에어컨 껐다 켰다. 전기요금 폭탄 맞습니다. 차라리 약하게 계속 켜두는 게 전기세 훨씬 덜 나와요. 외출할 땐 절전 모드 또는 24도에서 26도 자동운전 모드로 설정. 에어컨 필터는 2주에 한 번은 꼭 청소해야 냉방 효율이 올라가요. 그리고 에어컨보다 더 중요한 건 바로 커튼. 햇빛만 잘 막아도 실내 온도가 2도 정도 낮아집니다. 결론. 켰다 껐다 말고 약하게 쭉 돌리기, 필터 청소, 햇빛 차단. 이 세 가지만 챙기면 전기세 확실히 줄어요.